감사합니다. 끝까지 남아주셔서. 네. 저는요, 사람이 100명이 넘어가면 긴장이 돼서 노래가 안 나와요. 오늘 딱 좋네, 내가 노래하기에. 박수 한번 주세요, 박수. 김서진 씨께 박수. 박수. 참 이런 걸 한다는 게 정말 쉽지 않은 일이에요. 그래서 저는 우리 김서진 씨의 용기에, 이 열정에 한 대단하다는 생각을 합니다. 다시 한번 박수. 네. 아까 저한테 곡을 좀 달라고 그러더라고. 노래를 만들어 달래, 저한테. 신곡을. 그래서 제가 뭐라 했는 줄 알아요? 돈을 많이 주면 됩니다, 그랬어요. 근데 오늘 출연료를 많이 줬어. 그래서 내 곡을 만들어 주려고 그래요. 네, 감사합니다. 자, 아까 어떤 분이 선생님 노래 중에 옥수수반 옆에 당신을 묻고를 좋아합니다 하시더라고요. 불러드리겠습니다. 옥수수반 옆에 당신을 묻고. 이날만 만나게 하는 칠성 나는 당신 땅에 묻고 보라 오래 한개 몇손 함께 묻고 돌아온 살아평생 당신 옷 한 벌 못해주고 당신 주고 저 배웠던 해변에 당신 손수 밭을 끝까지 몇 이웃을 나눠주고 옥수수밭 옆에 당신을 묻고 보라 한 번 만나게 하는 이 밤 동쪽 서쪽 그 멀고 먼 거리가 하늘과 땅 가린 걸 알게 하네 당신 나좀 그대고 내가 훗날 바람대에 다시 만나지 길을 알게 하네 나는 아파가고 씨 뿌리고 땀 흘리며 살아요 한 번 당신 만나는 길을 알게
버스만 옆에 좋아한다 어떤 분이시지? 아 그래. 이 노래는 시를 노래로 만든 것입니다. 도종환 시인의 시를 노래로 만든 건데 이 노래도 많은 사랑을 받고 있는 것 같습니다. 저도 콘서트예요. 12월 17일 날 서울에서 12월 17일 날 서울에서 콘서트 합니다. 오신다고 해도 안 돼요. 자리가 다 나갔거든. 매진됐어 매진. 그래서 저도 기회가 되면 울산에서 콘서트를 한번 해보겠습니다. 와주실래요? 제가 만든 노래 중에 옛날 애인이라는 노래가 있습니다. 이 노래도 요즘 떠버렸네. 불러드릴게요. 박수. 하나, 둘. 날 찾아오라고 하는 당신의 그 말이 생각이 나는 내 가슴을 자꾸 때린다. 들려오는 소리는 아직도 나는데 살고 있다는데 내 곁에 누가 있기에 못 찾아가요. 미안해요 당신 정말 행복해요. 박수 올려주세요. 비마이너 비마이너. 날 찾아오라고 하는 당신의 그 말 생각이 난다. 내 가슴을 자꾸 때린다. 살고 있다는데 이제는 나를 잊어야 해요. 그래줘요 당신 정말 그래야만 해요. 우리 안무단에게 박수 한번 주세요. 안무단 감사합니다. 옛날에 이런 노래도 아시죠? 사실 사람들이 노래도 많이 알지만 작곡가는 잘 몰라. 그래서 화가 나, 짜증나. 오늘부터 여러분들은 작곡가도 기억해 주세요. 자, 마지막 곡 부르겠습니다. 이 노래는 꼭 불러야 될 것 같아. 안 부르고 가면 매 맞을 것 같아요. 그래서 리미어라는 노래를 마지막으로 불러드릴 건데요. 이 노래는 8년 전에 만들었어요. 제가 작사 작곡을 제가 다 했습니다. 사람들이 물어봅니다. 그 님이 누구냐? 그 노래의 님이 누구냐고 물어봅니다. 어떤 사람은 뭐 마누라가 죽었냐, 뭐 애인이 죽었냐 그러는데 이 노래 속의 님은 저희 어머니입니다. 어머니께서 자식을 11남매를 낳으셨습니다. 그 중에 제가 7번째입니다.
우리 어머니께서 죽자고 고생하셨어요. 자식들 키우시느라고. 그 어머니가 80을 살고 돌아가셨습니다. 우리 어머니 돌아가시고 나서 제가 이 노래를 만들었습니다. 이 노래 마저 불러드리고 저는 서울로 가야 됩니다. 여러분 건강하시고 새해 복 많이 받으시고 우리 김서진 씨 많이 사랑해 주시고요. 오늘 여러분 감사합니다. 고맙습니다. 기어이 가신 나의 비싼 친동생 여태도 오르게 다시
고맙습니다. 감사합니다. 사랑합니다. 고맙습니다.